印尼当局星期日话，佢哋预备将失事坠海嘅飞机转移。呢架飞机喺尝试降落喺巴厘岛嘅机场时候冲出跑道坠海。据印尼当局话，呢架当时载有超过100人嘅客机，而家需要转移，以便调查人员揾出失事嘅原因。印尼斯航系一家廉价航空公司。